오늘 올려드릴 영상은 스캘핑 기법 중에서 명확한 기준 잡힌 매매법 중에 한 가지를 공개를 해드리려고 합니다. 이 매매 기법의 이름은 아랫꼬리 시가 돌파 스캘핑 매매 기법이고요. 이 영상이 기억이 나실지 모르겠는데 제가 처음 영상을 올릴 때 한번 올렸었어요. 근데 거의 폭망을 했죠. 제가 음향 조종에 실패를 해가지고 달린 댓글에 다들 노래방 같아요, 목소리가 너무 울려요, 이런 댓글들을 다셨던 그 매매 기법을 제가 다시 한번 언젠가는 올려드려야지라고 생각을 하고 있었는데 이번에 마침 그 블로그에 교육 요청이 들어와서 이거를 리얼로 제가 실제 교육을 하는 내용대로 그대로 올려드리면 굉장히 많은 도움이 되겠다 싶어서 제가 이렇게 올리는 걸로, 물론 그분께 동의는 받았습니다. 동의는 받았고, 올려드리려고 녹화를 했습니다. 녹화를 했고, 그 영상을 그냥 리얼로 무편집으로 올려드릴 거고요. 다행히 그분이 교육을 받으시고 나서 저한테 이런 글을 주셨어요. 여기 보시면 다시 한번 감사드립니다. 너무나 명확하고, 제가 여러 강의를 들었지만 오늘 강의처럼 명확하고 좋은 강의 처음 들어본다고, 강의 중에도 교육 중에도 몇 번을 말씀을 하셨는데 톡을 이렇게 다시 한번 주셨더라고요. 그래서 여러분들에게도 좀 좋은 내용이 될 것 같아서 제가 녹화를 했던 그걸 무편집으로 그대로 올려드리려고 합니다. 매매를 하시는데 정말 작은 도움이라도 되신다면 제가 너무나 기쁠 것 같습니다. 3월달 2월 한 중순 이후부터였죠. 코로나19가 발병을 해서 퍼지기 시작을 하면서부터 시장이 굉장히 많이 여러분들이 얼마나 많이 힘들어 하셨을지 저는 잘 알고 있습니다. 저도 경험을 해봤던 일이기 때문에 저도 잘 알고 있고, 그 중에서 힘드신 와중에 그나마 비중의 일부를 가지고 매일매일 스캘핑을 하셨던 분들, 그리고 수익을 낼 수 있는 스캘핑 기법을 알고 계신 분들은 그나마 괜찮으셨을 거예요. 왜냐하면 매일 벌어서 번 돈으로 생활도 하실 수 있었을 거고, 또 손실이 난 부분에 대해서 내가 번 만큼 손절을 떨어갈 수도 있었을 거고, 뭔가 이 자금이 회전이 되고 수익이 나는 부분을 가지고 뭔가를 하실 수 있었을 거란 말이에요. 근데 스캘핑 기법을 안 가지고 계시는 분들, 모든 종목을 오버나잇으로만 대체를 하시고 내 종목이 빠지는 것을 보면서 하염없이 그냥 한숨만 쉬고 계셨던 분들 같은 경우에는 정말 답답했을 거라고 생각을 합니다. 그리고 지금까지도 걱정도 많으시고 고민도 많이 되실 거라고 생각을 합니다. 그렇지만 다들 힘내시고, 대한민국 주식시장 다시 반등할 거고요. 대한민국 주식시장 다시 살아날 거니까 다들 힘내시고 절대 투매하지 마시고 버티시기 바라겠습니다. 그리고 이 영상을 보면서 지금이라도 스캘핑이라는 무기 하나를 장착을 하신다 그러면 어려운 시장을 헤쳐나가고, 앞으로 우리는 주식 매매를 하면서 분명히 이런 시장을 또 만나게 될 겁니다. 가장 최근에는 작년이죠. 작년 8월 달에 이런 폭락장이 있었고요. 그 전으로 넘어가도 여러 번이 있었습니다. 앞으로 또 올 겁니다. 시장의 악재는 생길 거기 때문에 또 올 겁니다. 그렇지만 그런 시장을 만났을 때 이런 매매 기법 하나 정도 여러분들이 갖고 계시다라고 하면 이 매매 기법 하나가
여러분들의 계좌를 살릴 수 있는 기법이 되리라고 믿습니다. 이 영상을 보시고 여러분들에게 정말로 작은 도움이라도 됐으면 하는 바람입니다. 이 영상을 보시는 분이 한 분이어도 좋고 100분이어도 좋고 보시는 숫자에 상관없이 그 중에서 정말 단 한 분이라도 도움이 되신다라고 하면 제 마음은 정말 기쁠 것 같습니다. 그런 바람과 믿음과 희망을 가지고 영상을 업로드해 드리도록 하겠습니다. 정보? 예. 예, 종목 찾아보고. 그럼 블로그에서만 보시고는 조금 이해가 되시던가요? 아니요. 예. 그러면 제가 아래꼬리 시가돌파 매매 기법에 대해서 먼저 설명을 해드릴게요. 네네. 지금 제 목소리가 잘 들리신가요? 네, 아까보다 더 잘 들리시나요? 네. 예. 그럼 이렇게 하시는 걸로 하고. 그러면 제가 지금부터 이제 아래꼬리 시가돌파 매매 기법에 대해서 설명을 해드릴게요. 네. 이 아래꼬리 시가돌파 매매는 단어 그대로입니다. 일봉을 기준으로 어떤 종목이 이렇게 하락을 하다가 얘가 갑자기 하락하던 애가 양봉으로 전환을 하는 거죠. 그러면은 최초에 음봉이었었던 구간에서는 이렇게 음봉이었었던 구간은 꼬리를 달게 되잖아요. 예, 그러면 이런 꼬리가 달리는 것을 확인을 하고 진입을 하는데, 진입을 하는 타점이 어디냐? 이 시가를 회복하고 돌파하는 이 지점이 저희가 매수로 보는 타점인 거예요. 예. 그래서 타점은 모든 종목 균일하게 여기만 공략을 하는 겁니다. 예, 여기만 공략을 하는 거고, 그러면 저희가 캔들의 색깔은 두 가지밖에 없잖아요. 무슨 색이죠? 빨간색, 파란색. 예, 빨간색과 파란색. 그래서 파란색은 음봉이고 빨간색은 양봉이 되는 거죠. 근데 캔들이 파란색이냐 빨간색이냐를 결정을 하는 기준, 양봉이냐 음봉이냐를 결정을 하는 기준이 뭐다? 시가다. 예. 그래서 이 캔들이 파란색에서 빨간색으로 바뀌는 이 시점을 노리는, 예, 매매 기법인 겁니다. 그럼 여기까지가 이해가 되셨죠? 예. 캔들이 이해가 되셨으면 이렇게 차트가 공차트인 상황에서 제가 이거 차트 잠깐 내려도 될까요? 예. 그럼 차트를 좀 내려놓고 얘를 좀 키우겠습니다. 얘를 좀 이렇게 키워놓고 보면, 저도 차트를 이렇게 공차트를 만들어 놓은 상태에서 제가 필요한 선만을 그어서 쓰거든요. 저도 차트를 굉장히 단순하게 보는데, 아래꼬리 시가돌파 매매에서 저희한테 필요한 선은 뭐가 있죠? 기법상 보면 아래꼬리를 달고 양봉을 해보겠다라고 하면 예, 우리한테 필요한 선은 당일의 아래꼬리 저점에 선이 그어지면 되고, 가장 중요한 시가를 돌파해야 되니까 시가선만 그어놓고 차트를 보면 판단이 명확해지겠죠. 그래서 아래꼬리 시가돌파 매매의 가장 큰 장점은 손절 라인이 명확하다거든요. 우리가 진입을 하는 시점에서의, 그러니까 일봉상의 캔들이 이렇게 음봉을 만들었다가
얘가 다시 양봉을 요렇게 만들면 아래 꼬리가 제가 요렇게 달린다고 설명을 했잖아요. 그러면 이렇게 진입을 하는 시점에서 이런 캔들 모양에서 저희가 진입을 하는 시점은 바로 이 시가거든요. 시가 회복 돌파하는 시점에서 진입을 하는데 이 진입을 하는 시점에서의 손절 라인은 어디냐? 당일의 아래 꼬리 저점입니다. 좀 더 디테일하게 얘기를 하면 우리가 진입을 하는 시점에서의 당일의 저점, 우리가 매수를 하는 시점에서의 당일의 저점이 손절 라인인 거예요. 그래서 그 손절 라인을 이탈하지 않으면 홀딩입니다. 여기까지 이해되셨을까요? 예, 그러면 이제 차트에다가 선을 그어 볼게요. 선을 긋는 방법은 이 왼쪽 상단에 요 종목명 있잖아요. 예, 이 종목명을 더블 클릭을 이렇게 하시면 예, 박스가 뜨고 여기서 기준선 클릭, 시가 클릭, 저가 클릭. 우리한테 필요한 선은 시가와 저가니까. 그래서 얘를 좀 이렇게 두껍게 해놓고 예, 확인을 하면 이렇게 선이 두 개가 그어집니다. 예, 지금 현재는 얘가 죽은 차트이기 때문에 이 보라색 선이 여기에 그어져 있는 거지. 당일의 저가에 그어져 있는 거지. 예, 우리가 어떤 종목을 진입을 했다라고 하면 진입을 하는 순간에서는 그 직전까지의 저가에 이 보라색 선이 그어져 있을 거예요. 그러면 우리는 스캘핑을 하면서 캔들이 분봉상의 캔들이 이 보라색 선 밑으로 떨어지면 분봉상의 캔들이 이렇게 보라색 선 밑으로 빠지면 손절이겠죠. 예, 그러면 보라색 선만 보고 있으면 되는 겁니다. 예, 되는 거고 그러면은 제가 한 종목을 이제 시뮬레이션 매매를 해볼게요. 이날 가장 포텐이 떠졌던 예, 하루 40% 이상 수익이 터졌던 예, 이노 인스트루먼트라는 종목을 시뮬레이션을 돌려볼게요. 예, 전날 이렇게 마감을 했던 종목이 예, 요이똥 9시에 장 시작하고 개파락 출발을 합니다. 그래서 개파락 출발을 했던 애가 시가에 요렇게 까만 선이 그어지면서 시가를 기준으로 순간 상승을 했다가 다시 밀리면서 시가 아래로 떨어지기 시작하죠. 예, 떨어지기 시작하는 여기가 이제 저점이 형성되어 가는 구간인 거고요. 떨어지기 시작하는 애가 다시 상승을 하면서 시가를 돌파합니다. 그러면 기법대로 여기가 매수 타점이 되겠죠. 네, 여기가 매수 타점이 되는데 여기는 아마 매수가 안 될 겁니다. 호가창을 보면 당일의 호가창을 보면 지금 이런 캔들은 순간 한 호가 정도를 툭 치고 내려오는 호가창이었을 거예요. 그럼 매수 타점을 안 준 거죠. 예, 안 준 거고 얘가 다시 밀렸다가 시가를 회복하려다가 시가 회복을 못하고 다시 밀립니다. 예, 밀리고 나서 시가를 회복하는 순간에 진입이라고 했으니까 얘가 진입이 되는 타점이 이제 여기가 오겠죠. 예. 바로 이 지점이 이쪽 언저리가 예, 저희가 진입을 하는 타점이 되는 겁니다. 예, 타점이 되는 거고 이 보라색 선은 자동으로 여기에 저점에 맞춰서 그어져 있잖아요. 예, 그어져 있으니까 우리는 이렇게 진입을 하는 시점부터 이 다음 상황이 진행되는 과정에서 캔들이 이런 모양을 만들면서 보라색 선 밑으로 빠지지만 않으면 홀딩이에요. 그리고 이렇게 보라색 선 밑으로 빠져버린다라고 하면 여기는 예, 손절 타점이 되는 겁니다. 예, 여기까지 이해되셨죠?
예. 그러고 나서 아랫꼬리 저점을 깨지 않으면 제가 계속 홀딩이라고 했잖아요. 예. 그러면 추가 상승 구간이 나왔어요. 시가를 회복하고 상승 구간이 대략 5% 정도 수익 구간이 나왔습니다. 그럼 이 5% 정도 수익 구간에서는 예, 원하시는 수익에 따라서 수익 실현을 하시면 되는 거예요. 예, 그렇죠. 뭐 우리가 스캘핑으로 하루 단타로 5% 정도 수익 구간이 나왔으면 누구나 수익 실현을 할 수 있는 구간이니까. 예. 이렇게 매매를 하는 기법이 아랫꼬리 시가 돌파 매매 기법입니다. 그래서 타점은 항상 명확해요. 이 아랫꼬리 시가 돌파 매매 기법의 장점 중에 하나가 책에 써져 있는 그대로의 매매를 하는 거예요. 우리는 우리만의 기준을 이렇게 딱 정했고 우리 기준에 부합하지 않으면 매매를 하지 않는 거예요. 그래서 어떤 종목을 보면 만약에 당일의 시가선이 이렇게 그어져 있다 한데 전혀 저점을 만들지 않고 요이똥 하자마자 계속 이렇게 상승만 하는 종목이 있어요. 예. 이런 종목은 매매를 안 하는 겁니다. 예, 그냥 얘는 타점도 안 주고 가네 이러고 마는 거예요. 예, 우리가 매매를 하는 건 어찌됐든 시가를 기준으로 이렇게 밀렸다가 얘가 어느 순간 다시 상승을 하면서 이렇게 시가를 회복하는 요 구간에서의 수익을 노린다는 겁니다. 예. 그래서 이 타점이 아니면 어떤 종목도 매매를 하지 않는다. 예. 이제 여기까지 이해되셨을까요? 예, 그러면 이제 한 종목만 더 봐볼게요. 아까 우리 봤던 종목, 다른 종목 볼까요? 마크로젠 한번 봐볼까요? 예, 얘가 금요일날 추출됐던 종목이니까. 예, 마크로젠을 보면 한번 기법대로 매매를 제가 해보겠습니다. 예, 시뮬레이션 매매를 돌려보면 얘가 요이똥하고 지금 이 종목은 시작하자마자 저점을 만들고 시가를 돌파했죠. 그럼 얘는 시가를 돌파했으니까 이쪽 언저리에서 매수를 하는 거고 이 매수를 하는 순간에 손절 라인은 어디다? 손절 라인 한번 그어 보세요. 매수를 하는 시점에서의 손절 라인. 네, 맞습니다. 거의가 되겠죠. 이해가 빠르셔가지고 오늘 금방 끝나겠는데요. 예. 예. 예, 손절 라인은 여기가 돼요. 그러면 그 보라색 선이 자동으로 여기에 그어져 있을 거예요. 예, 보라색 선이 여기에 그어져 있을 거고, 저희가 손절 라인을 잡을 때는 여기서 그 보라색 선 밑으로 캔들이 빠지는지만 보고 있으면 된다고 했으니까, 예, 이렇게 보고 계시다가 안 빠지고 얘가 상승을 했어요. 그러면 얘가 지금 1.3%짜리고, 예, 그 다음 캔들에 3.75%짜리 캔들이니까 저 정도, 그러니까 제가 그 이익 실현을 하는 신법으로는 얘는 수익으로 마무리가 되는 거예요. 예, 수익으로 마무리가 되는 거고, 제가 이것을 수익 실현을 하는 신법을 어떻게 운영을 하는지는 제가 이 다음에 조건 검색식을 만들어 드리면서 신법까지 같이 수익 실현하는 신법까지 같이 설명을 해 드릴 거고요. 그러면 여기서 일단 한번 1차 한번 먹은 거죠. 예. 그리고 이 기법의 장점은 타점만 온다라고 하면 하루에 몇 번의 수익 구간도 만들어낼 수 있다 라는 거예요. 그럼 여기서 한번 수익 실현이 됐어요. 예, 수익 실현을 했고 매매가 마무리가 된 다음에 얘가 다시 아래로 빠집니다. 빠지고 나서 여기서 다시 시가를 돌파하죠. 네, 그러면 여기서 또 매수하는 거예요. 기법에 들어오면 진입을 하는 겁니다. 진입을 하는 거고 여기에 수익 구간이 어디 보자. 여기에 수익 구간이 대략 안 보이네.
네, 1.35% 정도 수익 구간이 나왔어요. 그러고 나서 2차 수익 구간이 나왔는데 얘가 한 2%가량 수익 구간이 나왔죠. 네, 그러고 나서 빠집니다. 그러면 제가 수익 실현하는 신법으로는 여기도 승이에요. 네, 여기도 승입니다. 수익 구간 나왔으니까 네, 승이고 얘가 갑자기 폭락을 합니다. 그러면서 시가가 또 깨졌고, 그럼 우리는 한 번 먹고 두 번 먹고 시가를 얘가 돌파만 하면 저희는 진입하는 거예요. 진입을 하는 건데 캔들의 움직임을 이렇게 보면 여기서 시가 돌파가 또 나오죠. 그날 밀렸던 애가 야금야금 올라가면서 시가를 갭으로 뚫어버립니다. 갭으로 뚫어버리죠. 이렇게 갭으로 뚫는 종목은 그날 대부분의 모든 종목들이 다 이렇게 시가를 뚫었어요. 시장이 회복되면서. 왜냐하면 금요일은 굉장히 특수한 시장이었잖아요. 그래서 시가를 돌파할 때 전부 다 이렇게 대량의 거래량이 실리면서 거의 대부분의 종목이 대량의 거래량이 실리면서 호가창이 사라져버리는 이 정도 급등으로 시가를 돌파하면 호가창이 사라져버립니다. 누군가가 시장가로 다 쓸고 올라가 버리는 거예요. 그러면 이제 이런 종목은 일반적으로 핸드폰이나 뭐 주식 주문창을 사용하시는 분들은 이런 종목은 매수 타점을 놓치는 거예요. 그러니까 이런 종목을 매수를 하려면 제가 블로그에 올려놓은 그 주식 호가 주문 플러스 화면 있잖아요. 그 화면을 사용하시는 분들은 이런 종목이 매수가 됩니다. 대려 이 정도의 거래량을 소화하고 올라갔기 때문에 자금을 크게 들어가도 전체 물량을 다 확보할 수 있는 정도의 고마운 흐름인 거예요. 그러면 어쨌든 여기서 또다시 진입을 하는 거고, 진입한 이후에 4% 정도 수익 구간이 나오고 나서 계속해서 추가 상승 흐름이 나왔어요. 그러면 여기 이 수익 구간에서는 뭐 아무 데서나 수익 실현할 수 있으니까, 그러면 최대 수익 실현 구간은 시가 돌파 후에 20%까지 수익 실현을 할 수가 있다. 그러니까 저희들은, 그러니까 이 매매 기법은 뭐 갑자기 급등이 나온다고 해서 뭐 이런 자리, 뭐 이런 자리, 이런 자리, 이런 자리에서 추격을 하지 않는 거예요. 만약에 내가 이 자리에서 이 종목이 조건검색식에 떴는데 이 종목을 내가 매수하지 못했는데 이렇게 급등이 나와버렸다. 그러면 그냥 보내줍니다. 따라붙지 않고. 그러니까 항상 매수 타점은 여기인 거예요. 항상 매수 타점은 여기. 제일 중요한 겁니다. 우리의 기준 정하는 곳, 우리 타점에서만 매수하는 거예요. 그러니까 이것을 가지고 캐치 매매로 운영을 해 보실 거라고 했으니까, 자동 매매로 돌려보실 거라고 했으니까, 어차피 얘를 캐치로 돌리면 캐치는 여기서밖에 매수를 하지 않습니다. 타점을 그렇게 주면, 세팅 값을 그렇게 주면 여기서만 매수를 할 거니까 걱정하지 않으셔도 되고, 다만 얘를 가지고 손으로 수동 매매를 하신다라고 하면 이렇게 급등해버린 종목은 추격 매수하지 않는다. 그냥 보내준다. 왜? 이 종목이 아니어도 다음 종목이 또 조건 검색식에 떠줄 거고요. 오늘 만약에 먹거리가 안 나왔다라고 하면 내일 먹거리 나와 줄 거니까. 이렇게 여유로운 마음으로 매매를 하시면 됩니다. 아래 꼬리 시가 돌파 매매는 기법은 이제 이해가 되셨죠? 기법은 이해가 되셨으면 기법에 대한 설명은 제가 여기까지 하는 걸로 하겠습니다.